จ้ะพี่น้อง ย่างชมสวนมังคุด ลมแฮงนะพี่น้อง วันนี้ก็ได้ เบิ่งแน่ ลมแฮงบ่แฮงอะ เบิ่งกิ่งไอ้นี่นี่ ต้นลองกองนี่ นี่ต้นลองกองเด้อพี่น้องเอ้ย สวนมังคุด โอ้ย สะดุดคอ พื้นที่ร่ม สวนมังคุด โอ้ย เสียงน้องปิ่มดังแฮงอีหลีพี่น้องเอ้ย เสียงแมคโครทำงาน บรรยากาศสวนมังคุด แล้วก็มีทุเรียนนำพี่น้องเอ้ย ในสวนนี่ เอ้า ลมอยู่แต่มันเอ้าพี่น้องเอ้ย ข้างล่างมันเอ้า เพราะว่าต้นไม้มันคุ้มเบิดเนาะ ต้นมังคุดมันพุ่มใหญ่ มันคุ้มหมดพี่น้องเอ้ย ทุเรียนก็กำลังเป็นดอก ออก ก้านยาวเลย ออก นี่พี่น้องเอ้ย กำลังไปเจาะไปแจ้นี่ กำลังออกมาเป็นตีนหนูอยู่ ดอกทุเรียนทั้งนั้นเลยพี่น้องเอ้ย กำลังออก กำลังออก โอ้ เห็นบ่นี่ เอา นั่นนี่ ดอกทุเรียนทั้งนั้นแหละพี่น้องเอ้ยนี่ ฮ้อนเอ้า ฮ้อน ฮ้อน เอ้า เอ้า พี่น้องเอ้ย ดอกมันหลาย เพิ่นก็สอยออกพี่น้องนะ บ่ออกก็บ่ดี ออกหลายก็บ่ดี จักจั่งใดเนาะ กำลังออก ปลูกใหม่ก็มี เดี๋ยวพาไปเบิ่งต้นมัน ลูกใหญ่ก็ได้ พี่น้องเอ้ย แต่มันเป็นชะนี ร่วงก็หลาย ลมมันแฮง 2-3 วันเนี่ย ลมแฮงพี่น้อง อันนี้กำลังออกนี่ โอ้ย เสียงนอกฟิล์มก็ดังแฮงขนาดพี่น้อง ขอโทษขออภัยเด้อพี่น้องเอ้ย โอ้ ร่วง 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 โอ้ย คุณ โอ้ มันสิเหลือหยังล่ะพี่น้องเอ้ย บัดนี้ โอ้ เห็นบ่ ทุเรียนชะนี พี่น้องเอ้ย ประมาณ 30 กว่าลูกนี่แหละพี่น้องเอ้ย 30-40 ลูกนี่แหละ แต่มันสิเหลือถึงมื้อมันสุกบ่บุ แล้วก็มันแก่บ่ ลูกนี่บ่งาม ลูกนี่เบี้ยว ลูกมันบิดๆ เบี้ยวๆ พี่น้องเอ้ย นั่น เห็นบ่ ประมาณ 30-40 ลูกพี่น้อง อ่ะ เดี๋ยวต่อ ถ้าพูดถึงดอก ดอกกำลังออก ดอกกำลังออก หนอนทองอะนะ พี่น้องเอ้ย เมื่อย ช่วงนี้ร่างกายบ่ค่อยแข็งแรงพี่น้องเอ้ย ก็บ่ค่อยได้เดินพอปานใดพี่น้อง นอนซมมา 3-4 วันแล้วพี่น้องเอ้ย โอ้ ย่างทางนี้ก็เมื่อยแล้วเด้ อากาศมันเปลี่ยนแปลงนะพี่น้อง ร่างกายคนรับบ่ไหว เมื่อยหลาย เป็นไข้เป็นหนาวเลยพี่น้องเอ้ย คราวนี้ก็สิได้กลับแล้วพี่น้องเอ้ย ก็พาพี่น้องชมบรรยากาศสวนมังคุด เดินชมสวนมังคุดผสมทุเรียนนำพี่น้อง ก็ประมาณนี้ครับพี่น้อง ฝากพี่น้องกดไลค์กดแชร์กดติดตามให้หน่อยเด้อครับพี่น้อง ขอบคุณที่แวะเวียนมาให้กำลังใจครับ ขอบคุณครับ